కృష్ణ కృష్ణ మీ హరే హరే అందరికీ హరే రామ హరే రామ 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 హరే హరే. హరే కృష్ణ మాతాజీ. హరే హరే కృష్ణ. కృష్ణ మాతాజీ. హరే కృష్ణ మాతాజీ. సో ఇస్కాన్ బెంగళూరు వారి భక్తి శాస్త్రి క్లాస్ లో ఉన్నాము. అందరికీ హరే కృష్ణ, అందరికీ ప్రణామాలు. ఈరోజు మరి 3వ అధ్యాయం ప్రారంభించబోతున్నాం. అందరికీ స్వాగతం. హరే కృష్ణ మాతాజీ. ప్రణామాలు మాతాజీ. హరే కృష్ణ, హరే కృష్ణ అందరికీ. ఓం అజ్ఞానతిమిరాంధస్య జ్ఞానాంజనశలాకయా చక్షురున్మిలితం యేన తస్మై శ్రీగురవే నమః. నమో ఓం విష్ణుపదాయ కృష్ణప్రేష్ఠాయ భూతలే శ్రీమతే భక్తి వేదాంత స్వామిన్ ఇతి నామినే. నమస్తే సరస్వతి దేవి గౌరవాణి ప్రచారిణే నిర్విశేష శూన్యవాది పాశ్చాత్య దేశధారిణే. हे कृष्णा करुणा सिंधु दीनबंधो जगत्पते गोपेश गोपिका कांता राधा कांता नमोस्तुते. तप्त कांचन गौरांगी राधे वृंदावनेश्वरी वृषभानुसुते देवी प्रणमामि हरिप्रिये. जय श्री कृष्ण चैतन्य प्रभु नित्यानंद श्री अद्वैत गदाधर श्रीवासादि गौर भक्त वृंद. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण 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 हरे राम हरे हरे. हरे कृष्ण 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 हरे हरे, हरे राम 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 हरे हरे. हरे कृष्ण हरे कृष्ण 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 हरे हरे, हरे राम हरे राम हरे हरे. హరే కృష్ణ అందరికి. సో మొన్న లాస్ట్ క్లాస్ లో 2వ అధ్యాయాన్ని కంప్లీట్ చేశాము. సో ఈ 2వ అధ్యాయంలో మరి ఈరోజు 3వ అధ్యాయం కర్మయోగం చూద్దాము. 2వ అధ్యాయంలో ఏం చూసాము? అర్జునుడు ఏ రకంగా యుద్ధం చెయ్యాలి అన్న విషయం భగవంతుడు చివరికి అర్జునుడికి చెప్పడం జరిగింది. అందులో యుద్ధస్వ, యుద్ధాత్ యుద్ధం, సంగ్రామం, యుద్ధాయ, యుజస్వ అంటే ఈ మాటలన్నీ కూడా మనం చూసాం. అంటే ఆ బుద్ధి యోగంలో మనం నియుక్తులమై మన డ్యూటీని మనం ప్రతిఫలాసక్తి లేకుండా చేయాలి. నువ్వు క్షత్రియుడిగా నీ బాధ్యత యుద్ధం చేయడం అని చెప్పడం జరిగింది. అలాగే వ్యవసాయాత్మిక బుద్ధి ఏకేహ కురునందన అన్నారంటే ఈ తత్వంలో నిశ్చలంగా ఉన్నవాడి బుద్ధి ఒకే ఒక దాని మీద ఫోకస్ అయి ఉంటుంది. అంటే మరి ఆ ఫోకస్ లేనప్పుడు ఎన్నో రకాలుగా మనసు పరిపరి విధాల ఆలోచనల్లో వెళ్ళిపోతూ ఉంటే మనం ఈ చేతిలో ఉన్న పనిని సక్సెస్ఫుల్గా చేయలేము. సో ఫోకస్ అనేది ఉండాలి అని మనం అర్జునుడు, ద్రోణాచార్యుడు ఎలా పక్షి బొమ్మ మీద గురి పెట్టి బాణం వదలమంటాడో ఆ ఉదాహరణ కూడా చూసాం. సో అది ఆ తర్వాత బుద్ధి యోగంలో నెలకొని క్షత్రియుడిగా తన బాధ్యతను తను నిర్వర్తించాలి అని చెప్పేసి కూడా భగవంతుడు చెప్పడం జరిగింది. ఇంకా 2వ చాప్టర్లో ఏం చెప్పారు అంటే మరి అన్ని మన అనవసరపు విషయాలన్నీ కూడా మనం ఏ విధంగా పక్కన పెట్టాలి, మరి జ్ఞానంలో నెలకొనాలి. రిజల్ట్ ఏమిటి అంటే మరి మంచైనా చెడైనా ఏ బంధాలు కూడా లేకుండా మరి ఏదొచ్చినా సమత్వంతో ఉండాలి అనేది. ఏది మరి సుఖమైన దుఃఖమైన రాగమైన ద్వేషమైన ఇలా లాభమైన నష్టమైన ఏదైనా ఒకే రకంగా ఉండాలి. అంతేగాని లాభం వస్తే
పొంగిపోవడం, దానిని పొగడడం సుఖాన్ని, నష్టం వస్తే కృంగిపోవడం దుఃఖాన్ని, దుఃఖంలో మనం డిప్రెషన్, దుఃఖం వద్దు అని అనేటటువంటి భావం కానీ ఏదీ లేకుండా మనం చేయవలసింది మనం చేసి ఏది వచ్చినా సమత్వంతో ఉండగలగడం, కోరికలు తీర్చుకోవడానికి కాకుండా మన డ్యూటీ మనం చెయ్యాలి అనేటటువంటి స్వభావంతో పని చేయగలగడం. సో అలా కామకామి నకామకామి అని చెప్పి, అంటే కోరికలు తీర్చుకోవాలనుకునేవాడు ఎప్పుడూ సుఖాన్ని పొందలేడు. ఇలా ఎవరైతే నా బాధ్యతని ఏదొచ్చినా సమత్వంతో ఉంటాడో వాడే మనశ్శాంతితో ఉండగలడు అని చెప్పి చివరికి చెప్పారు. సో అది నిన్న మనం సెకండ్ చాప్టర్లోనే బుద్ధి యోగం గురించి క్లుప్తంగా చూసాం. ఇప్పుడు కర్మయోగంలో ఏది ఉత్తమం, పని వదిలేయడమా, అసలు పని చేయడమా, అసలు వదిలిపెట్టడమా? బంధాలు తెచ్చుకోకుండా ఉండాలంటే అసలు చేయకుండా ఉంటే బెటర్ కదా అనే డౌట్ వస్తుంది. అందుకని అది, అలాగే నువ్వు యుద్ధం చెయ్యాలి, కానీ నీ బాధ్యతను నిర్వహించు. కానీ ఎలా నిర్వహిస్తావు? ఏ అటాచ్మెంట్ లేకుండా ఇది వస్తుందా, పాపం వస్తుందా, పుణ్యం వస్తుందా, వాళ్ళు ఉంటారా వీళ్ళు అనే ఆలోచన పక్కన పెట్టి, నా వాళ్ళు బయట వాళ్ళు ఇవన్నీ పక్కన పెట్టు. నీ బాధ్యత ఏమిటో నువ్వు ఇక్కడ ఉన్న దేనికి యుద్ధం చేయడం చెయ్యి. తర్వాత ఏం జరుగుతుంది అనేది నువ్వు ఆలోచించకుండా, అంటే పర్యవసానాలు అంటే మనం వచ్చిందెందుకు? యుద్ధం చేసి విజయవంతంగా వీలైనంత వరకు యుద్ధం చేయడానికి, అంతవరకే నువ్వు నీ పనిని నువ్వు చెయ్యి. తర్వాత ఇదవుతుందా అదవుతుందా అంటూ ఆలోచనలు పక్కన పెట్టి అదంతా ముందుగా ఆలోచించవలసింది. మీరందరూ ఆలోచించుకుని ఏ మార్గం లేక చివరికి ఈ నిర్ణయం తీసుకున్నాక ఇక ఈ నిర్ణయానికి కట్టుబడి చేయవలసింది చెయ్యి. నిష్కామ కర్మ. ఇక నీ బాధ్యత నువ్వు ప్రతిఫలం మీద ఆసక్తి లేకుండా, కాబట్టి నువ్వు సరి అయిన ఉదాహరణ ఇవ్వు అందరికీ. ఆ రకంగా చేస్తూ నువ్వు ఒక మంచి ఎగ్జాంపుల్గా ఉండు. అలాగే మరి కామ క్రోధాలను పట్ల జాగ్రత్తగా ఉండు అని చెప్పి ఈ విషయాలన్నీ కూడా వార్నింగ్ భగవంతుడు ఈ కర్మయోగంలో ఇవ్వడం జరిగింది. సో ఈ కర్మయోగం ట్రీ అని 3 అక్షరాలతో నిర్వచించారు. టీ ఏమో త్యాగం, ఏదైనా మనం కోరికలను త్యాగం చేయడం. 6 రంగ్స్ అంటే యోగా అనేటటువంటి నిచ్చెన. ఇక ఈ ఎగ్జాంపులరీ అంటే అందరికీ కూడా ఆదర్శవంతంగా ప్రవర్తించడం. ఈ ఎనిమీ ఆఫ్ ది సోల్ అంటే ఆత్మకు మరి వినాశనాన్ని కలిగించి కామక్రోధాల్ని వదిలిపెట్టగలగడం. సో ఇవన్నీ ఇక్కడ మనం ఈ 3rd చాప్టర్లో చూస్తాము. సో 3.1.9 చూస్తే మరి భగవంతుడు అర్జున ఉవాచతో ప్రారంభం. అర్జునుడు జాయసి చేత్కర్మణస్తే మతా బుద్ధిర్జనార్దన తత్కిం కర్మణి ఘోరే మాం నియోజయసి కేశవ. మరి ఈ కామ్య కర్మల కంటే బుద్ధి మంచిదన్నప్పుడు నన్ను ఈ ఘోర యుద్ధంలో ఎందుకు పాల్గొనమని నన్ను ఆ రకంగా ఎందుకు వినియోగించాలనుకుంటున్నావు అంటే భగవంతుడు ఏమంటున్నారు? శ్రీ భగవాను వాచ లోకేస్మిన్ ద్వివిధా నిష్ఠ పురా ప్రోక్తా మయా నఘ జ్ఞానయోగేన సాంఖ్యానాం కర్మయోగేన యోగినాం. సో పాపరహితుడైన అర్జున, ఆత్మానుభూతి పొందడానికి ప్రయత్నించే ఈ 2 రకాల మార్గాల గురించి నేను నీకు ఇదివరకే చెప్పాను. కొంతమంది ఏమో జ్ఞానయోగం ద్వారా ఆత్మతత్వాన్ని తెలుసుకోవడం ద్వారా పొందితే, ఇంకా కొంతమంది కర్మయోగం ద్వారా వాళ్ళ పనులు వాళ్ళు చేసుకుంటూ కూడా ఈ కర్మ మార్గంలో వాళ్ళ ఆత్మతత్వాన్ని తెలుసుకోగలుగుతారు. సో అందుకని సాంఖ్యయోగంలో కొందరు జ్ఞానంతో, కర్మయోగంలో ఈ బుద్ధితో కూడిన జ్ఞానంతో కర్మ చేస్తూ ఇలా భగవంతుని ఆత్మానుభూతిని పొందగలుగుతారు అని చెప్పి చెప్తున్నారు. కానీ మరి కర్మేంద్రియాణి సంయమ్య ఆస్తే మనసా స్మరన్ ఇంద్రియార్థాన్ విమూఢాత్మా మిథ్యాచారస ఉచ్యతే. సో కర్మేంద్రియాలన్నిటినీ మనం పైకి అదుపులో ఉంచుకున్నా, కర్మేంద్రియాలంటే ఏమిటి? వాక్పాణి పాద పాయుపస్థాలు అంటే వాక్కు, పాదాలు, పాణి అంటే చేతులు, పాయుపస్థాలు అంటే జననాంగాలు. ఇవన్నీ కర్మేంద్రియాలు. ఎందుకంటే పని చేయడానికి ఉపయోగపడే ఇంద్రియాలు, మనం పనులు చేయడానికి. సో వీటిల్లో కర్మేంద్రియాలన్నిటినీ మనం స్టాప్ చేసినా మనస్సులో గనక ఈ ఇంద్రియ విషయాలు, కోరికల మీదే మైండ్ ఉంటే
ఇంకా వాళ్ళంతా మిథ్యాచార్యులు, అంటే మరి కపటాచార్యులు, వాళ్ళని వాళ్ళు మోసం చేసుకునే వాళ్ళు, అవివేకులు అని చెప్పి చెప్తున్నారు. యస్త్వింద్రియాణి మనస అంటే ఇక్కడ ఎగ్జాంపుల్ కూడా ఏం చూపిస్తున్నారు. ఈయన మరి సిగరెట్ చేతిలో పట్టుకోవడం ఇవన్నీ చూస్తున్నాం. మరి సన్యాసి వేషం వేసుకున్నా సెల్ ఫోన్లు సిగరెట్లు ఇవి ఉన్నప్పుడు ఇంకా మనం సన్యాసులు అని ఎలా చెప్పగలం? అలాగే పైకి మనం కొన్ని అలవాట్లు చూపించినా ఇంద్రియాలను అరికట్టుకున్నా మనస్సులో వాటి మీదే కోరిక ఉన్నప్పుడు మరి ఇంకా మనం కపటాచారులమే అవుతాము అంటున్నారు. మనల్ని మనమే మోసం చేసుకున్న వాళ్ళము. యస్త్వింద్రియాణి మనసా నియమ్య రభతే అర్చిన కర్మేంద్రియై కర్మయోగం అసక్త సా విశిష్యతే. సో ఇది ఇక్కడ భగవంతుడు మనకి ఏం చెప్తున్నారు అంటే, ఇంద్రియాలన్నిటినీ కూడా శ్రద్ధతో ఉన్న వాళ్ళు మరి మనస్సుతో కర్మేంద్రియాలను అదుపు చేసుకుంటారు. పైకి సన్యాసి వేషం వేసుకోక్కర్లేదు, ఏమీ చేయక్కర్లేదు. మనం మనస్సుతో మన ఇంద్రియాలను కంట్రోల్ చేసుకోగలిగితే, ఫలాపేక్ష లేకుండా ఆ విధంగా పని చేయగలిగితే అదే నిజంగా అటువంటి వాళ్ళు ఎంతో శ్రేష్ఠులు. కాబట్టి నువ్వు ఇంద్రియాలను కంట్రోల్ చేసుకో, నీ సెన్సెస్ని కంట్రోల్ చేసుకుని నువ్వు ప్రతిఫలం మీద ఆసక్తి లేకుండా పని చేయి, ఇది నా డ్యూటీ అనుకుంటూ అలా చేయగలిగిన వాడు ఎంతో శ్రేష్ఠుడు. నియతం కురు కర్మత్వం కర్మజ్యాయో హి అకర్మణః శరీరయాత్రా పీచతే న ప్రసిద్ధేద్ అకర్మణః. సో నువ్వు నీ కర్తవ్య కర్మ నువ్వు చేయవలసిందే. నియతం కురు కర్మత్వం, త్వం నీ యొక్క కర్మ కురు చేస్తూనే ఉండాలి. ఎటువంటి కర్మ? నియతం కర్మ, నీకు నియమించబడ్డ కర్మ. నీకు నియమించబడ్డ కర్మ అంటే అర్థం ఏమిటి? నీ బాధ్యత. ప్రతి వాళ్ళకి బాధ్యతలు ఉంటాయి, ఎవరి బాధ్యతలను వాళ్ళు చేయవలసిందే. కర్మజ్యాయోహి అకర్మణ, ఎందుకంటే కర్మ చేయడమే కర్మ చేయకుండా ఉండడం కంటే మంచిది. శరీరయాత్ర పీచతే, నీ యొక్క శరీరాన్ని జీవనయాత్రను సాగించాలి అంటే మరి నప్రసిద్ధేద్ అకర్మణ, కర్మలు చేయకుండా జీవనయాత్ర సాగించలేము అంటున్నారన్నమాట. కాబట్టి నీ కర్తవ్యాన్ని నీవు ఆచరించవలసిందే, నీ బాధ్యతని, నీ డ్యూటీస్, నీ రెస్పాన్సిబిలిటీస్ నువ్వు ఆచరించవలసిందే. ఎందుకు అంటే కర్మ వదిలిపెట్టడం కంటే కర్మ చేయడమే ఉత్తమం. ఈ కర్మ చేయకుండా మనిషి జీవనయాత్ర సాగించలేడు అని చెప్పి ఇక్కడ చెప్తున్నారు. యజ్ఞార్థాత్ కర్మణోన్యత్, అయితే ఆ కర్మ ఎలా చెయ్యాలి అన్నది ఇక్కడ చెప్తున్నారు. కర్మ చేయకుండా కుదరదు, నీ డ్యూటీ నువ్వు చేయాలి. కానీ ఏ విధంగా చెయ్యాలి ఆ కర్మ అంటే ఈ విధంగా చెయ్యి. ఏమిటి? యజ్ఞార్థాత్ కర్మణోన్యత్ర లోకోయం కర్మ బంధనః తదర్థం కర్మ కౌంతేయ ముక్త సంగ సమాచర. యజ్ఞార్థాత్ అంటే యజ్ఞం కోసం అన్నట్లుగా కర్మను అలా కర్మను చెయ్యి. అన్యత్ర వేరే రకంగా చేసావనుకో, లోకోయం కర్మబంధన, లోకంలో నీకు కర్మబంధాలు ఏర్పడతాయి. తదర్థం కర్మ కౌంతేయ, ఈ రకంగా కర్మను చేస్తే కౌంతేయ కుంతిపుత్ర ముక్త సంగ సమాచర, నువ్వు సంగత్వం నుంచి విముక్తుడవై నీకు మరి మోక్షానికి దారి వస్తుంది, బంధాలనేవి ఏర్పడవు. సో యజ్ఞం కోసం అన్నట్లు, యజ్ఞం కోసం అంటే యజ్ఞం ఎలా చేస్తాం? ఏది చేసినా యజ్ఞం చేస్తాం భగవంతుడి కోసం, విష్ణు కోసం చేస్తాం. అందుకే అన్ని అందులో సమర్పిస్తూ స్వాహ స్వాహ అంటూ సమర్పిస్తూ ఉంటాం కదా యజ్ఞం కోసం. సో అవి వాటిని సమిధలు అంటూ ఉంటారు, యజ్ఞంలో వేసే వాటిని. అవన్నీ భగవంతుడికి వేస్తున్నాం అనుకుంటాం మనం, అలా సమర్పిస్తున్నాం. సమర్పించి చివరిలో నైవేద్యం పెట్టి ప్రసాదంగా తీసుకుంటాం. సో యజ్ఞం కోసం చేయడం అంటే ఆ విధంగా ఏది చేసినా భగవంతుడికి అర్పించి చేసి ఆ పని నుండి ఏది వచ్చినా భగవత్ ప్రసాదం అనుకుంటూ, నష్టమైన లాభమైన సుఖమైన దుఃఖమైన ఏదైనా సరే, మంచి అవుట్కమ్ అయినా మనకి ఇష్టం లేని పరిణామమైన ఏదొచ్చినా భగవత్ ప్రసాదం అని మనం సమత్వంతో తీసుకోగలగడం, అది యజ్ఞం కోసం చేసినట్లు కర్మ చేయడం అంటే అర్థం. కాబట్టి అలా చెయ్యకుండా నాకు ఇదే కావాలి అదే కావాలి, ఈ పని చేస్తే అదొస్తుంది, ఆ పని చేస్తే ఇది వస్తుంది అనే భావన, ఎలాగూ వచ్చేది వస్తుంది
కానీ నువ్వు దాని గురించే నీ మైండ్ ఉన్నప్పుడు ఇక్కడ కర్మ చేయడంలో డిఫరెన్స్ లేదు. కావాలని చేసినా అలాగే చేస్తాం. దాని మీద ఆసక్తి లేకుండా నా బాధ్యతను నేను కరెక్ట్గా చేయాలి అనుకుని చేసినా అలాగే చేస్తాం. కానీ భావనలో తేడా ఉంటుంది. అక్కడేమో కోరికతో చేస్తున్నాము వచ్చే వాటి మీద. ఇక్కడ నా బాధ్యత ఏదొచ్చినా గానీ నా బాధ్యత సక్రమంగా నిర్వర్తించాలి, తర్వాత ఏది జరిగితే అది జరుగుతుంది అనే భావనతో చేస్తున్నా. ఆ వచ్చే దాని మీదే మైండ్ పెట్టకుండా. సో ఆ భావనలో ఉన్న తేడాతో మనకి కర్మబంధాలు ఏర్పడతాయి. పని ఇద్దరూ సేమ్ పని చేస్తున్నారు. ఒకడేమో వచ్చే లాభం మీద దృష్టితోనే చేస్తున్నాడు. రెండవ వ్యక్తి ఇది నా యొక్క డ్యూటీ, ఇది నేను చెయ్యాలి, చేస్తాం, శ్రద్ధగా చేస్తాను, తర్వాత ఏదైతే అది అవుతుంది, అది కాదు ముఖ్యం, ముందు పని శ్రద్ధగా చేసి విజయవంతం అయ్యేటట్లు చేయడానికి ప్రయత్నించడం నా బాధ్యత అనుకుని దాని మీద మనసు పెట్టి చేస్తున్నాను. అది డిఫరెన్స్. కానీ భావనలో డిఫరెన్స్ కానీ పనిలో డిఫరెన్స్ లేదు. సో ఆ భావాల వల్ల బంధాలు ఏర్పడుతున్నాయి. నీకు ఆ వచ్చే రిజల్ట్ మీదే నీ కోరిక ఉన్నప్పుడు నీకు కర్మబంధాలు ఏర్పడతాయి. నా డ్యూటీ అనుకుని నువ్వు ఈ రకంగా యజ్ఞంలాగా భగవదార్పితం చేసేది నేను ఈ రకంగా భగవంతుడికి అర్పించి చేస్తున్నాను, ఏదొస్తే అది భగవంతుడు ఏదిస్తే అది అనే భావంతో చేయగలిగిన వాడు బంధాలు ఏర్పరచుకోడు అని ఇక్కడ అర్థం అన్నమాట. సో అలా కాకుండా దాని మీదే కోరికతో చేస్తే బంధాలలో కట్టిపడవేస్తాయి. కాబట్టి కుంతిపుత్ర అర్జున, నువ్వు చేయవలసిన డ్యూటీస్ అన్నీ కూడా ఆ ఫలితం మీద ఆసక్తిని పక్కన పెట్టి నువ్వు నా బాధ్యత అనుకుని భగవంతుడికి తృప్తి కలిగించే విధంగా ఆయనకు అర్పించి చెయ్యి, అప్పుడు నీకు కర్మబంధాలు ఏర్పడవు అని చెప్పి భగవంతుడు ఇక్కడ చెప్పారు. ఆ రకంగా చేయాలి అది ఇక్కడ చెప్తున్నారనమాట. త్యాగము అంటే ఆ ఫలాసక్తిని పక్కన పెట్టగలగడమే త్యాగం. అంటే ఆ కోరికను, ఇది కావాలి కావాలి అనే కోరికను పక్కన పెట్టి అసలు ఇది నా బాధ్యత చెయ్యాలి, ముందు ఈ పని సక్రమంగా అవ్వాలి, ఇది ఏ రకంగా భగవంతుడికి అర్పించి నేను దీన్ని శ్రద్ధగా చెయ్యాలి, ఆ తర్వాత ఆయన ఏది ఇచ్చిన ప్రసాదం అనుకుంటూ చేయగలగడం. సో ఇక్కడ ఏం త్యాగం చేస్తున్నావు అంటే ఫలితం మీద ఉన్న కోరికను, ఆసక్తిని త్యాగం చేస్తున్నాం అన్నమాట. పనిని త్యాగం చేయడం లేదు. సో అది ఇక్కడ మెయిన్ పాయింట్ 3.1.9. అది నెక్స్ట్ ఇది చాలా సార్లు చెప్తూ ఉంటారు. అందుకని అర్జునుడు మరి ఈ విషయం గురించి అందరికీ కన్ఫ్యూజన్ వస్తూ ఉంటుంది. ఇదేమిటి పని చేస్తున్నాం అంటే లాభం కోసమే కదా, మరి ఇలా అంటారు ఏమిటి అని. సో అక్కడ పాయింట్ ఏమిటి అంటే పని లాభం కోసం చేసేవాడైనా భక్తి మార్గంలో ఇలా భగవంతుడికి ఇస్తున్నాను, ఏది వచ్చినా ఆయన ప్రసాదమే అనుకుని చేసేవాడైనా ఒకే పని చేస్తారు, ఒకే పని, కానీ వాళ్ళు ఏ రకమైన భావంతో, ఈ భావమే ఇంపార్టెంట్. అందుకే భగవంతుడు భావప్రియుడు అంటారు. సో నీ ఏ ఫీలింగ్స్ తో నువ్వు ఉన్నావు నీ మైండ్ లో అన్నది ఇంపార్టెంట్. నీకు మైండ్ మీద ఆ ప్రతిఫలం మీదే కోరిక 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 ఉంటే అది నీకు బంధాలు ఏర్పరుస్తుంది. ఏదైనా ముందు పనిని సక్రమంగా చేయాలి, ఏది జరిగినా ఏది వచ్చినా తరువాత అదంతా భగవత్ ప్రసాదం అనుకోగలిగిన వాడు మరి బంధాలు ఏర్పరచుకోడు, అదే పని చేసినప్పటికీ. అది డిఫరెన్స్. ఇంకా యజ్ఞశిష్టాశిన సంతో ఉచ్యంతే సర్వకిల్బిషై భుంజతే త్వగం పాప ఏ పచంత్యాత్మ కారణాత్. మొదట యజ్ఞంలో పెట్టిన ఆహారాన్ని భుజించి భక్తులు అన్ని పాపాల నుంచి విముక్తిని పొందుతారు. సో ఎవరైతే ఈ వ్యక్తిగత అవసరాల కోసం ఆహారాన్ని తయారు చేసుకుంటారో వాళ్ళు పాపాన్నే తిన్నట్లు లెక్క అంటున్నారన్నమాట. సో అంటే మరి మనం ఈ కోరిక మనమే తినాలి అనే భావంతో చేసుకున్నప్పుడు మరి ఆ కోరిక ఉంటుంది కాబట్టి ఆటోమేటిక్ గా మరి భగవంతుడికి అర్పించకుండా మనం తీసుకున్నప్పుడు అది పాపాన్ని తిన్నట్లే అంటున్నారు. ఎందుకు అనేది మనం ఇక్కడ చూస్తాం. సో యజ్ఞ చక్రంగా మనకి చెప్తున్నారు. ఏమని? భగవంతుడు మరి అందరికీ వేదాలు ఇవ్వడం జరిగింది. ఆ వేదాలు ఏం చెప్పాయి మనకి? మన కర్తవ్యం ఏమిటో చెప్పాయి. అంటే ఎవరు ఏ పని చేయాలి, ఏ విధంగా చేయాలి అనేవన్నీ కూడా మనకి వేదాల్లో ఉన్నాయి.
గుణాలను బట్టి మనం ఒక్కొక్కరం ఏ కర్మ మనకి సూట్ అవుతుంది, ఆ కర్మలో ఏ విధంగా పనులు చేయాలి అనేవన్నీ కూడా వేదాల్లో చెప్పారు. కాబట్టి వేదాలు చదివి మనం మన కర్తవ్యం ఏమిటో, మన స్వధర్మం ఏమిటో తెలుసుకుని పనులు చేయాలి. ఆ రకంగా మనం వేదాలు చెప్పినట్లుగా పనిచేసినప్పుడు ఇంకా ఏం చెప్పింది వేదం? ఇదే విధంగా మరి భగవదర్పితంగా చేయి. ఏ పని చేసినా నువ్వు స్వార్థం, నాకు ఇది కావాలి అది కావాలి అనుకోకుండా ఇది నా బాధ్యత అనుకుని చెయ్యి. ఆ తరువాత ఏదొచ్చినా ప్రసాదం అనుకుని సమత్వంతో ఉండు అని చెప్పింది. సో ఆ విధంగా మనం మన డ్యూటీస్ చెయ్యాలని వేదాస్ చెప్పాయి కాబట్టి ఆ రకంగా మన కర్తవ్యాలు నిర్వహిస్తే మరి అది యజ్ఞంతో సమానం అవుతుంది. అలా అందరూ చక్కగా వేదాలు చెప్పిన విధంగా కర్తవ్యాలను నిర్వహించినప్పుడు, అందరూ యజ్ఞాన్ని సవ్యంగా ఈ విధంగా చేయగలిగినప్పుడు మరి వర్షాలు, సస్యశ్యామలత వస్తుంది. సో అందరూ ఈ రకమైన ధర్మ మార్గంలో ఉంటే, అందుకే రామరాజ్యంలో మరి అందరూ అలా ఉన్నారని చెప్తారు. ఈ రోజున మరి ఆ ధర్మ మార్గము, ఆధ్యాత్మిక మార్గంలో కాకుండా స్వార్థభావంతోనే అందరూ కర్మలు చేస్తున్నారు కాబట్టి మరి ఈ కరువు కాటకాలు, సస్యశ్యామలతలు పోయాయి. సో అందరూ ఎప్పుడైతే ఈ రకంగా పర్ఫెక్ట్‌గా వేదాలు చెప్పినట్లుగా వాళ్ళ కర్తవ్యాలు వాళ్ళు చేసినప్పుడు యజ్ఞంలాగా ఆటోమేటిక్‌గా ఈ సస్యశ్యామలత అనేది వస్తుంది. సో మామూలుగా గూడా యజ్ఞం అనేది మరి మంత్రాలు చదువుతూ ఇవన్నీ చేస్తాం గదా! మామూలుగా యజ్ఞం. మనకి వర్షాలు రానప్పుడు, కరువు కాటకాలు వచ్చినప్పుడు యజ్ఞం చేస్తే వర్షం వస్తుంది అంటూ ఉంటారు. అంటే సైంటిఫిక్‌గా గూడా ఏదో ఈ యజ్ఞాల వల్ల ఈ పొగలు అవి ఆకాశంలోకి వెళ్ళి మబ్బులు అవి వచ్చి వర్షాలు వస్తాయని ఏదో చెప్తారు. సో జనరల్‌గా కరువు వచ్చినప్పుడు యజ్ఞం చేస్తే వర్షం వస్తుంది అంటూ ఉంటారు. సో అది నిజమైన దాని డీపర్ మీనింగ్, అంతరార్థం ఏమిటి అంటే ఈ రకంగా ఎవరైతే మనం అందరూ కూడా సక్రమంగా వాళ్ళ బాధ్యతలు నిర్వహిస్తే ఈ రకంగా ప్రతిఫలాసక్తి లేకుండా భగవదర్పితం అనుకుంటూ మనం చేయగలిగినప్పుడు మన పనులు మనం అదే యజ్ఞంతో సమానం. ఏది చేయక్కర్లా, మన బాధ్యతను మనం ఈ రకంగా నిర్వహిస్తే అది యజ్ఞంతో సమానం. అది ఎంత సులభమో మనం ఆలోచిస్తే మనకి ఆశ్చర్యకరంగా కూడా ఉంటుంది. కానీ ఆ భావాన్ని తెచ్చుకోవడం అంత కష్టం కూడా. అంతగా మనం ఈ సత్వరజస్తమో గుణాల మాయలో చిక్కుకుని మనం స్వార్థంతో చిక్కుకుపోయామన్నమాట. ఆ భావాన్ని వదిలించుకోవడం కష్టం అది. సో ఆ భావాన్ని వదిలించుకోవడానికి మనం ఈ ఆధ్యాత్మికత మార్గంలో మరి క్రమేణా ప్రయత్నాన్ని, సాధనని చేయాలి. సో ఆ రకంగా చేయగలిగితే ఏ పనైనా యజ్ఞం అయిపోతుంది. అప్పుడు వర్షాలు వస్తాయి, సస్యశ్యామలత, తద్వారా మరి ధాన్యం పండుతుంది. ధాన్యం పండితే మనకు ఆహారం వస్తుంది. మరి అటువంటి ఆహారాన్ని, దీనికి అంతటికీ మూలమైన భగవంతుడు ఆయన వేదాలు మనకివ్వడం, దేవతలు మన ప్రార్థనలు అంగీకరించి వర్షాలవి ఇవ్వడం, ఇవన్నీ చేశారు కాబట్టి ముందు వాళ్ళకి సమర్పించకుండా మనం తీసుకోవడం అనేది కృతజ్ఞత లేని ప్రవర్తన. కాబట్టి భగవంతుడికి, దేవతలకి ముందు అర్పించి కృతజ్ఞతగా తరువాత మనం నైవేద్యంగా తీసుకోవాలి. అలాగే ఏ పనైనా ఆ ఫలితం భగవంతుడికి అది ఆయనదే అన్నట్లు నైవేద్యంగా ఇచ్చి, అందుకే కష్టమైన సుఖమైన భగవత్ ప్రసాదమే. ప్రసాదాన్ని మనం ఎలా తీసుకుంటాం? ఇష్టం లేని ప్రసాదాలు కొన్ని ఉంటాయి, ఉండొచ్చు మన రుచికి ఇష్టం లేనివి. నాకొద్దు అన్నాం అనుకోండి, ఇది నాకు ఇష్టం లేదని, మరి మన పెద్దవాళ్ళు చెప్తూ ఉంటారు కదా, తప్పు అలా అనకూడదు, ఇది ప్రసాదం తీసుకోవాలి అంటూ ఉంటారు. సో అలా మనకి లాభమైన నష్టమైన భగవత్ ప్రసాదమే. కాబట్టి ఏది వచ్చినా ప్రసాద మనస్తత్వంతో తీసుకోవాలి. సో అది ఇక్కడ యజ్ఞ చక్రం అన్నదానిగా మనకి ఇక్కడ వర్ణించి చెప్తున్నారు. అన్నాద్భవంతి భూతాని పర్జన్యాద్ అన్న సంభవ, యజ్ఞాద్భవతి పర్జన్యో యజ్ఞకర్మ సముద్భవ. సో ఈ అన్నాద్భవంతి భూతాని, జీవరాశులన్నీ కూడా ఆహారం మీద ఆధారపడి ఉన్నాయి. ఇక ఆహారమేమో మరి పర్జన్యం అంటే వర్షం మీద ఆధారపడి ఉన్నది. యజ్ఞాద్భవతి పర్జన్యం, పర్జన్యం అంటే వర్షం, యజ్ఞాద్భవతి యజ్ఞం నుండి ఉద్భవిస్తుంది వర్షం. యజ్ఞం ఎక్కడి నుంచి వస్తుంది అంటే యజ్ఞ కర్మ సముద్భవం, కర్మల్లో నుంచే యజ్ఞం పుడుతుంది. నువ్వు కర్మని సవ్యంగా చేస్తే అదే యజ్ఞం అంటున్నారన్నమాట. యజ్ఞం అంటే ఇంకా వేరే భగవంతుడు చెప్పిన వేదాల్లో యజ్ఞం ఉన్నది కరెక్టే, కానీ నువ్వు ఏ కర్మ అయినా సరే
ప్రతిఫలాసక్తి లేకుండా భగవదర్పితం అనుకుంటూ చేస్తే ధర్మ మార్గంలో మరి అది యజ్ఞంతో సమానం అని చెప్పి చెప్తున్నారు. సో ప్రాణులన్నీ ధాన్యం మీద ఆధారపడి ఉంటాయి. ధాన్యం వర్షం వల్ల ఉత్పత్తి అవుతుంది. యజ్ఞాచరణ మూలంగా వర్షం కురుస్తుంది. మరి యజ్ఞం ఎలా సాధ్యపడుతుంది అంటే మన విద్యుక్త కర్మలు అంటే మన బాధ్యతలను సవ్యంగా చేసినప్పుడు అదే యజ్ఞము. సవ్యంగా చేయడం అంటే భగవదర్పితం అని వచ్చేదాని మీద మనసుతో కూర్చోకుండా ఏదొచ్చినా ముందు పని శ్రద్ధగా నా డ్యూటీ నేను చేయడం ముఖ్యం, ఏదొచ్చినా భగవంతుడు ఏది ఇస్తే అది తీసుకుందాము ఆయన ప్రసాదం అనే విధంగా మనం ఆలోచించి పని చేయగలగడం. సో మన ఆలోచన విధానాన్ని మార్చుకోగలగడం అన్నమాట అక్కడ అర్థం. సో ఇది ఆ యోగా ల్యాడర్ అనేది 10 to 16 అంటున్నారు. అది ఒకసారి చూద్దాము. సో 3.10 to 3.16లో యోగా నిచ్చెన ఏమిటి అన్నది మనకి చెప్పారు. అదేమిటో ఒకసారి చూద్దాము. సో సహయజ్ఞ ప్రజ్ఞా సృష్ట్వా పురోవాచ ప్రజాపతి అనేన ప్రసవిశ్వధ్వమేష వ్యోస్విష్టకామదు. సో సృష్టి ఆరంభంలోనే మరి యజ్ఞాలు సర్వజీవులకు ప్రభు అయిన భగవంతుడు మనుష్యులను దేవతలను వీళ్ళందరినీ కూడా విష్ణువుకు ప్రియమైనటువంటి యజ్ఞాలు ఇవన్నిటితో సహా సృష్టించి ఏం చెప్పారు అంటే ఇది పురుష సూక్తంలో కూడా చూస్తాం. ఇక్కడేమో భగవద్గీతలో భగవంతుడే చెప్తున్నారు ఈ యజ్ఞాలుతో మీరంతా కూడా సుఖపడండి, సౌఖ్యవంతులు కండి. ఎందుకు అంటే వీటిని ఆచరించడం వల్ల మీకు సుఖజీవనము వస్తుంది, మరియు ముక్తి కూడా వస్తుంది. మీకు కావలసిన సర్వము కూడా దీంట్లో ఈ యజ్ఞాలు ఆచరించడంలో ఉన్నది అని చెప్పి భగవంతుడు ఆశీర్వదించడం జరిగింది. సృష్టి ప్రారంభంలోనే ఆయన ఈ యజ్ఞాలను మరి దేవతలను మానవులకు దేవతలకు కూడా అందరినీ సృష్టించి యజ్ఞాలను కూడా సృష్టించి మీరు యజ్ఞాలు మీకు మంచి చేస్తాయి, దీంతో మీరు సుఖపడండి, వీటిని చేసినందువల్ల మీకు సుఖం వస్తుంది అని చెప్పి ఆయన ఆశీర్వదించడం జరిగింది. సో అందరికీ ప్రభు అయిన భగవంతుడు మరి ఈ రకంగా ఈ యజ్ఞాలని కూడా ఇచ్చారు. ఇంకా తరువాత ఇంకా ఏమంటున్నారు, దేవాన్ భావయతానేనా తే దేవా భావయంతు వః పరస్పరం భావయంత శ్రేయ పరమవాప్స్యధ. సో యజ్ఞాలతో సంతృప్తి చెందిన దేవతలందరూ కూడా మీకు ప్రియాన్ని కూర్చగలరు. ఈ యజ్ఞాలు చేయడం అంటున్నారు భగవంతుడు, దేనికి చేయాలబ్బా అని మనకు సందేహం వస్తే ఆయన సమాధానం చెప్తున్నారు ఇక్కడ. యజ్ఞాలతో మీరు దేవతల్ని అందరినీ కూడా మీకు సుఖం కలుగుతుంది, మీకు మంచి చేస్తాయి. ఎందుకు అంటే యజ్ఞాలు చేయడం వల్ల మీరు దేవతలందరికీ కూడా ప్రియాన్ని సంతృప్తిని కలిగిస్తారు. అప్పుడు ఆ విధంగా మరి దేవతలు కూడా మీ పట్ల ప్రియంతో మీకు కావలసినవన్నీ అందిస్తారు. సో ఆ రకంగా మనుషులు దేవతల మధ్య పరస్పర సహకారం ఉంటుంది, తద్వారా అందరికీ కూడా శ్రేయస్సు కలుగుతుంది. మీరు చక్కగా దేవతలకి ఇష్టమయ్యే మార్గంలో మీరు ఈ విధంగా యజ్ఞాలు అవి చేస్తూ ఉంటారు, వాళ్ళు కూడా సంతోషించి మీకు సమయానికి వర్షాలు ఇవన్నీ ఇస్తూ ఉంటారు. సో ఇలా వాళ్ళిద్దరూ ఒకరికొకరు సహకరించుకుంటూ అందరికీ కూడా శ్రేయస్సు కలిగే విధంగా ఉంటుంది ఈ యజ్ఞం సరిగ్గా ఆచరిస్తే అని చెప్పి, ఇష్టాన్ భోగాన్ హి వో దేవా దాస్యంతే యజ్ఞ భావితాః తైర్దత్తాన ప్రదాయైభ్యో యో భుంక్తేస్తేన ఏవ సహ.
వివిధ జీవన అవసరాలను ఉనర్చే దేవతలు యజ్ఞంతో సంతృప్తి చెంది మీకు కావలసినవన్నీ కూడా ఇస్తారు. వాటిని ఆ దేవతలకు అర్పించకుండా సో ఈ రకంగా మీరు ఏదో చేయవలసిన యజ్ఞాలు చేస్తూ ఉన్నప్పుడు దేవతలు సంతృప్తి పడి మీకు కావలసినవన్నీ ఇస్తూ ఉంటారు. అలా ఇచ్చినప్పుడు చక్కగా మీకు కావాల్సిన ఆహారం ఇవన్నీ దొరికితే అప్పుడు వాటిని దేవతలకు అర్పించకుండా మీకు ఏది వచ్చినా సరే ఆ యజ్ఞం నుంచి ఆ కర్మ నుండి, యజ్ఞం అంటే ఇక్కడ కర్మ అని కూడా డీపర్ మీనింగ్ అని చెప్పుకున్నాం. సో అలాంటి యజ్ఞం లాంటి కర్మ నుండి మీకు ఏదొచ్చినా అది దేవతలు మీకు అనుగ్రహించి ఇచ్చిందే కాబట్టి ఆ దేవతలకు అర్పించకుండా ఏదైనా అంటే ఆ ప్రసాదంగా మన కర్మలో లాభమే వచ్చింది అది వాళ్ళ ప్రసాదమే, నష్టమే వచ్చింది అది వాళ్ళ ప్రసాదమే, వాళ్ళకి అర్పించాం ఇది ప్రసాదం అనుకుంటూ తీసుకోవడం. సో అలా సమర్పించకుండా మనమే అనుభవించడం తప్పనిసరిగా దొంగతనమే అవుతుంది. ఎందుకంటే అది వాళ్ళ అనుగ్రహం లేనిదే మనకి రాదు ఏదైనా సరే. మరి భోజనమైనా అంతే. ఆ భోజనం చేస్తున్నాం అంటే ఎలా వచ్చింది ఆ భోజనం ఇందాక యజ్ఞ చక్రంలో చూసాం. ఏది మరి వేదాలు ఇవన్నీ కూడా భగవంతుడు ఇవ్వడం వల్ల మనకి చివరికి ఏ రకంగా ఆహారం వచ్చింది అనేది ఈ చక్రంలో. మరి అది భగవంతుడికి దేవతలకి కృతజ్ఞతా భావంతో అర్పించకుండా తీసుకోవడం నిజంగా చోరత్వమే, దొంగతనం చేసినట్లే అంటున్నారన్నమాట. యజ్ఞశిష్టాసినః సంతో ఉచ్యంతే సర్వకిల్బిషై భుంజతే త్వగం పాప ఏ పచంత్యాత్మ కారణాత్. సో ఈ యజ్ఞంలో మనం సమర్పించిన ఆహారాన్ని అంతా స్వీకరించడం చేసి ఈ భక్తులందరూ కూడా అన్ని పాపాల నుంచి విముక్తులవుతున్నారు. అందుకే మనం ప్రసాదం తీసుకో పుణ్యం అంటూ ఉంటారు. సో పాప విమోచనం జరుగుతుంది ఎప్పుడైతే ఆ యజ్ఞ ప్రసాదాన్ని స్వీకరిస్తాము. మరి అలా కాకుండా మన ప్రియం కోసం మనం ఆహారం వండుకునేసి ఎవరికి సమర్పించకుండా తింటే కేవలం పాపాన్ని తిన్న వాళ్ళమే అవుతాం. అది ముందు భగవంతుడికి అర్పించి తరువాత నైవేద్యంగా తరువాత మనం ప్రసాదంగా తీసుకున్నప్పుడు అది పాపాలనే హరించి వేయగల మహత్తు దానికి వస్తుంది భగవద్ అర్పితం చేస్తే గనక. అలా కాకుండా వండుకుని మనమే తింటే పాపాన్ని తిన్న వాళ్ళమే అవుతాము అని చెప్పేసి చెప్తున్నారు. అలా అన్నాద్భవంతి భూతాన్ని చూసాం కదా ఏ రకంగా ఇది ధాన్యం ఉత్పత్తి అవుతుంది అదంతా కూడా మనం ఇప్పుడు ఈ శ్లోకంలో చూసాం. సో అది 10th నుంచి 16th శ్లోక వరకు మనం ఇది చూడటం జరిగింది. సో 15th శ్లోక కర్మ బ్రహ్మోద్భవం విద్ధి బ్రహ్మాక్షర సముద్భవం తస్మాత్ సర్వగతం బ్రహ్మ నిత్యం యజ్ఞే ప్రతిష్ఠితం. సో మనకు నియమించిన కర్మలన్నీ వేదాల్లో చెప్పారు. ఎవరు ఏ పని చేయాలి, ఏ గుణం వాళ్ళు ఏ పని ఎలా చేయాలి అని. అలాంటి వేదాలన్నీ ప్రత్యక్షంగా ఎక్కడి నుంచి వచ్చాయి? భగవంతుడి నోటి నుండే అవన్నీ వెలువడ్డాయి. ఆయనే ప్రకటించారు ఈ వేదాలన్నీ. కాబట్టి అది మరి బ్రహ్మదేవుడికి చెప్పారు. తరువాత మరి వ్యాస మహర్షి అవన్నీ కూడా మనకి అందించారు. అందుకని ఈ సర్వవ్యాపకమైన ఈ పరబ్రహ్మ కర్మలలో మనం ఎప్పుడు కూడా ప్రతిష్ఠితమై ఉండాలి. పరబ్రహ్మం అనేది ఎక్కడుంది అంటే అది యజ్ఞ కర్మల్లోనే ప్రతిష్ఠితమై ఉన్నది అని చెప్తున్నారు. సో ఈ వేదాలు ఏం చెప్పాయి అంటే మరి మన అందరం కూడా ఏ రకంగా మన కర్మల్ని యజ్ఞంలాగా చేయాలో చెప్పాయి. అలా ఎందుకు అలా యజ్ఞంలాగా ఏ పని చేసినా ఏమొస్తుంది అంటే ఆ యజ్ఞంలోనే భగవంతుడు ఉన్నాడు ప్రతిష్ఠితమై బ్రహ్మరూపంలో. కాబట్టి మనం యజ్ఞ కర్మలు సవ్యంగా పాటించినప్పుడు అది మనకి పాప విమోచనాన్ని మోక్షాన్ని ఇస్తుంది అని చెప్తున్నారు. ఏవం ప్రవర్తితం చక్రం నానువర్తయతి హయః అఘాయురింద్రియారామో మోఘం పార్థ సజీవతి. అర్జున ఈ విధంగా వేదాలచే నిర్ణయింపబడిన యజ్ఞ చక్రాన్ని జీవితంలో అనుసరింపని వాడు నిజంగా పాపజీవుడే అవుతాడు. కేవలం ఇంద్రియ తృప్తి కోసం జీవించేవాడు ఇక నిరర్థకంగా జీవితాన్ని గడపటం జరుగుతుంది అని చెప్తున్నారు. అది సో ఇంద్రియ తృప్తి కోసం కాకుండా మరి ఈ రకంగా మనం జీవితాన్ని భగవంతుడికి యజ్ఞచక్రం విధానాన్ని అనుసరించాలి. అలా కాకుండా వాళ్ళ ఇంద్రియాలను వాళ్ళు తృప్తిపరచుకోవాలి అనుకున్నప్పుడు
మరి ఇంకా వాళ్ళకి మోక్షం అనేది ఉండదు. యస్త్వాత్మరతిరేవ స్యాద్ ఆత్మాత్మ తృప్తశ్చ మానవ ఆత్మన్యేవ చ సంతుష్ట్యా తస్య కార్యం న విద్యతే. కానీ పూర్ణమైన జీవితంతో ఆత్మలోనే అంటే ఆత్మతత్వాన్ని తెలుసుకుంటూ ఆత్మలోనే ఆనందాన్ని పొందుతూ ఆత్మలోనే తృప్తుడై పరిపూర్ణ సంతుష్టిని పొందేవాడికి ఇక చేయవలసిన కర్మేమి కూడా లేదు అంటున్నారనమాట. సో ఇక్కడ అంటే మనం ఈ కర్మలు చేస్తూనే ఉండాలన్నారు కదా. ఎప్పటి వరకు ఈ కర్మలు ఏ రకంగా చేయాలో చెప్పారు. ఏది ప్రతిఫలాసక్తి లేకుండా నా బాధ్యత అనుకుని చెయ్యాలి. అలా చేస్తూ చేస్తూ ఉన్నప్పుడు చివరికి ఆత్మానుభూతి సమత్వంతో యోగా స్థితి, ఆత్మానుభూతి, పరతత్వాన్ని తెలుసుకునే సచ్చిదానంద స్థితిలోకి వెళ్ళగలుగుతారు. అప్పుడు ఆ స్టేజ్ వచ్చిన తర్వాత ఇక ఆత్మలోనే ఆనందాన్ని, ఆత్మలోనే తృప్తిని, పరిపూర్ణ సంతుష్టిని పొందుతారు. అలాంటి టైం వచ్చినప్పుడు ఇక వాళ్ళు ఏ పని చేయనవసరం లేదు. అది నిజమైనటువంటి అకర్మ స్థితి. మామూలుగా అకర్మ అంటే ఏ బంధాలు ఏర్పడకుండా పని చేయగలగటం. సో పని చేసిన బంధాలు ఏర్పరచుకోకుండా ఉండడం ఎప్పుడు జరుగుతుంది? ప్రతిఫలాసక్తి ప్రక్కన పెట్టి మనం ఏది చేసినా భగవంతుడికి అర్పించి ఆయన ఏదొచ్చినా భగవత్ ప్రసాదం అని మనస్ఫూర్తిగా అనుకునే స్వభావాన్ని తెచ్చుకున్నప్పుడు అలా పనిచేస్తే అది అకర్మ. ఆ పని అకర్మ అవుతుంది, ఏ పనైనా అలా చేస్తే. కానీ నిజమైన చివరికి ఈ స్టేజ్ ఏమిటంటే అలా చేస్తూ చేస్తూ ఆ సాధనలో చివరికి ఆత్మలోనే ఆనందాన్ని పొందుతూ ఆత్మతృప్తులుగా మారిపోయినప్పుడు, ఆత్మతత్వం తెలుసుకున్నప్పుడు ఇక ఆ స్టేజ్లో వాళ్ళు ఏ పని చేయవలసిన అవసరం లేదు. కానీ అంతవరకు నీ డ్యూటీస్ నువ్వు చేస్తూనే ఉండాలి అని చెప్పి భగవంతుడు చెప్పడం జరిగిందన్నమాట. ఇది 17th శ్లోకాలు చూసాము. 17th నుంచి 35 వరకు ఏం చెప్తున్నారు అంటే, ఈ రకంగా ఉంటూ నువ్వు ఏ విధంగా అందరికీ ఒక ఆదర్శప్రాయంగా ఉంటూ, నువ్వు ఉదాహరణగా ఉంటూ నువ్వు ఇలా జీవించాలని నువ్వు చూపించు అని చెప్పి భగవంతుడు చెప్తున్నారు. నైవ తస్య కృతేనాథో నా కృతేనేహ కశ్చన నచాస్య సర్వభూతేషు కశ్చిదర్థవ్యపాశ్రయ. సో ఆత్మానుభవాన్ని పొందిన మనుష్యులందరూ కూడా మరి వాళ్ళ డ్యూటీస్ అన్నిటి ద్వారా వాళ్ళు ఇక పొందవలసిన ప్రయోజనం ఏది ఉండదు. ఇక అప్పుడు విద్యుక్త ధర్మాలు చేయవలసిన రెస్పాన్సిబిలిటీస్ కూడా చేయవలసిన అవసరం ఆ టైంలో లేదంటున్నారు భగవంతుడు. ఎప్పుడు నిజంగా ఆ స్టేజ్కి ఆత్మలోనే తృప్తిని పొంది ఆత్మలోనే ఆనందాన్ని చూసేవాడికి ఇక అప్పుడు ఏ డ్యూటీస్ మిగలవు. అయినా కూడా అట్టి కర్మను నిర్వర్తించకపోవడానికి కారణం కానీ ఇతరులపై ఆధారపడవలసిన అవసరం కానీ ఇక అతనికి ఉండదు. ఆ స్టేజ్ వచ్చిన వాడు ఇక అన్నిటి నుంచి విముక్తుడు అయిపోతాడు. ఇక అతను ఏ డ్యూటీ చేయవలసిన పని లేదప్పుడు అని చెప్పి భగవంతుడే చెప్తున్నారు. తస్మాత్ అసక్త సతతం కార్యం కర్మ సమాచర అసక్తో హి చరన్ కర్మ పరమాప్నోతి పురుష. కాబట్టి ప్రతి ఒక్కళ్ళు కూడా కర్మఫలాల పట్ల ఆసక్తిని పెట్టుకోకుండా వాళ్ళ డ్యూటీ అని అనుకుంటూ కర్మలు చేయాలి అని మళ్ళీ క్లియర్గా చెప్తున్నారు అనమాట. ఎందుకు అంటే ఇలా అటాచ్మెంట్ లేకుండా కర్మ చేయడం ద్వారా, అటాచ్మెంట్ అంటే ఏముంది, అది కావాలి ఇది కావాలి అనుకోవడమే అటాచ్మెంట్. రాగము ద్వేషము, కోరిక కొన్నిటి మీద కోరిక, కొన్నిటి మీద ద్వేషం అంటే ఇష్టం లేనితనం, అది వద్దు, నష్టం మీద ద్వేషం, సుఖం మీద కోరిక, అవన్నీ ప్రక్కన పెట్టి అసంగత్వం డిటాచ్మెంట్ దాంతో కర్మ చేయడం. అంటే డిటాచ్మెంట్ అని ఏదో ఒకటిలే ఇష్టం వచ్చినట్టు చేసేసి ఫినిష్ చేద్దాం అనుకోవడం కాదు. కర్మని కర్మ చేసేటప్పుడు శ్రద్ధగానే చేయాలి, అది సక్సెస్ఫుల్ అవ్వాలనే చేయాలి. కానీ ఏదొచ్చినా తరువాత దాని మీద మైండ్ పెట్టకుండా మనం పని శ్రద్ధగా విజయవంతంగా అయ్యేట్లు చేయాలి అనే చెయ్యాలి. కానీ ఏదొచ్చినా ఒకటే అంటే ఏదొచ్చినా సమత్వం భగవత్ ప్రసాదం అని తీసుకోగలిగే భావాన్ని పెంచుకోవాలి. అలా కర్మను అసంగత్వంతో కర్మ చేయడం ద్వారా మనిషి పరాన్ని దివ్యత్వాన్ని పొందగలడు. అలాంటి మెంటాలిటీ డెవలప్ చేసుకుంటే
ఇక మనకి రాగము, ద్వేషము, కోపము, మాత్సర్యము, మదము, జలసీలు ఏవీ ఉండవు ఇక మరి కదా. సో అలా దివ్యమైనటువంటి ఆ తత్వంతో సచ్చిదానంద తత్వమైన ఆత్మతత్వాన్ని కనుగొనగలుగుతాడు. తద్వారా భగవద్ధామానికి అర్హతను సంపాదించగలుగుతాడు. అది ఇక్కడ చెప్తున్నారు. కర్మలో ఆసక్తిని వదిలి చేయగలిగిన వాడు అని చెప్పేసి. కర్మణైవ హి సంసిద్ధిం ఆస్థితా జనకాదయః లోక సంగ్రహమేవాపి సంపశ్యన్ కర్తుమర్హసి. సో జనక మహారాజు చాలా గొప్పవాడు. ఆయన ఇలాగే చాలా వేదాంతంతో ఆధ్యాత్మిక మార్గంలో ఉంటూ తన ధర్మాలన్నీ కూడా రాజుగా ఉన్నా కూడా ఆ రకంగా నిర్వర్తించాడన్నమాట. ఇలాంటి రాజులు, జనక మహారాజు లాంటి వాళ్ళు కేవలం వాళ్ళ విద్యుక్త ధర్మాలు నిర్వహించడం ద్వారానే పరిపూర్ణతను పొందారు. ఇంకా వేరే ఏది చేయలే వాళ్ళు. వాళ్ళ డ్యూటీని ఈ రకంగా చేశారు. ఆధ్యాత్మిక మార్గంలో ఏ ప్రతిఫలాసక్తి లేకుండా చేసి వాళ్ళు పరిపూర్ణతను పొందారు. కాబట్టి ఈ జనులందరికీ ఈ విషయాన్ని నువ్వు తెలియజేయడానికైనా నువ్వు ఈ రకంగా నీ కార్యాన్ని నువ్వు నిర్వర్తించు. ఇక్కడ ఆయన డ్యూటీ ఏమిటి? యుద్ధం చేయడం. నువ్వేదో లాభం కోసం అదని ఏమీ అనుకోకుండా వాళ్ళు పోతారా, వీళ్ళు పోతారా, నాకు పేరు వస్తుందా, ఏమొస్తుంది, పాపం వస్తుందా, పుణ్యం వస్తుందా, ఇవన్నీ ఆలోచించకు. నీ డ్యూటీ ఇక్కడ ఉన్నావు, క్షత్రియుడిగా వచ్చావు యుద్ధరంగానికి. ఏమి చెయ్యాలి నువ్వు ఇప్పుడు అంటే యుద్ధం. సో నువ్వు ఆ రకంగా నువ్వు జనక మహారాజు లాంటి వాళ్ళందరూ వాళ్ళ డ్యూటీస్ వాళ్ళు చేరి సవ్యంగా చేసే వాళ్ళు ఆ మార్గంలోనే పరిపూర్ణత పొందారు. కాబట్టి నువ్వు కూడా ఈ రకంగా నీ డ్యూటీ నువ్వు చెయ్యి. యద్యదాచరతి శ్రేష్ఠ తత్తద్దేవేతరో జనః సయత్ ప్రమాణం కురుతే లోకస్తదనువర్తతే. సో మహనీయుడైన వ్యక్తి ఏ ఏ కార్యాలు చేస్తాడో సామాన్యులందరూ కూడా వాళ్ళని అనుసరిస్తారు. సయత్ ప్రమాణం, అతను ఏ ప్రమాణాలు కురుతే పెడతాడో, మరి నెలకొల్పుతాడో, లోకస్తద్ లోకమంతా కూడా దాన్ని అనువర్తతే అనుసరిస్తుంది. సో శ్రేష్ఠులైన వాళ్ళు, గొప్పవాళ్ళు ఏ పనులు చేస్తే అందరూ అదే చేస్తారు. ఆ లోకం అంతా కూడా వాళ్ళు చెప్పిన విధంగా అనుసరిస్తుంది. కాబట్టి నువ్వు కూడా తప్పనిసరిగా ఆ రకంగా అందరికీ ఒక ఆదర్శప్రాయంగా ఉండేటట్లు ప్రవర్తించి మార్గాన్ని చూపించు అందరికీ. ఈ రకంగా పని చేయాలి అని చెప్పి భగవంతుడు అర్జునుడికి చెప్తున్నారు. సో ఈరోజు క్లాసు ఇక్కడితో ఆపుదాము. మళ్ళీ నెక్స్ట్ క్లాస్తో కంటిన్యూ చేద్దాము. వాంఛాకల్పతరుభ్యశ్చ కృపా సింధుభ్య ఏవ చ పతితానాం పావనేభ్యో వైష్ణవేభ్యో నమో నమః. హరే కృష్ణ. అందరికీ